އިޝްތެ މިހާރު މިއުޅޭ ވަރަށް މުހިއްމު ކަމެއް ގެނެސްދޭން އިނގޭ. ކޮން ކަމެއް؟ މިހާރު ދެން ވޭތުވެދިޔަ އަހަރުގެ ހަމަ އަހަރުން އެންމެ އަޑުއެހި ވާހަކައެއް ރޫމިޔާ ޖަންނަތު. ޔެސް. ރިޝްވެސް ހަމަ ހީކުރި ގޮތެއް އިނގޭ. ސޯޝަލް މީޑިއާއިން ފެންނަނީ. ދެން ފުރަތަމަ ވައްޑެ ހިތަށް މީ ކޮން ކަމެއް ބާއޭ އަނެއްކާ. ދޯ ވަރަށް ގިނަ ގޮތްގޮތަށް ފޮޓޯ ނަގާޔާ ހަމަ ބޮޑު ޓީމެއް ދޯ. ދެން މިހެން އައިސް މިހާރު މިއޮތީ ވުޖޫދަށް އައިސް. ވައްޑެ މިއަދު މިތަނަށް އިންވައިޓް ކޮށްފަ ބޮޑު އާއިލާގެ ތެރޭ ގެނައި މިޝީ ތެރޭ އަނެއްކާ ކޮން ކަމެއް ކުރަން ބާއޭ މިއުޅެނީ ދޯ. ފޯނު ބާއްވޭ، ފޯނު ބާއްވޭ. އޯކޭ، އޯކޭ. އެޕެއް އިތުރު އެޕެއް އެބަ ފެނޭތަ؟ އަޅައިގެން މި އިނގޭ ހަމަ ދެން. ކޯޗެއް ފެންނަ އެއްޗެއް ބުނެބަ. މަލްޓި ސްކްރީން. މީޑިއާ ނެޓްގެ މަލްޓި ސްކްރީނުން މިހާރު މިއޮތީ ހަމަ މުޅިން، މަލްޓި ސްކްރީންގެ ނަމުގަ މިހާރު މިއޮތީ މުޅިން އާ އޮންލައިން ސްކްރީނިން ޕްލެޓްފޯމެއް ގެނެސް ދޯ. އާ އަހަރާ ގުޅޭ އެޕް މެދުވެރިކޮށް ދެން ދިވެހި ފިލްމްތައް ދޯ، ހާއްސަކޮށް މި ރޫމިޔާ ޖަންނަތު ހަމަ ސްޕެޝަލް އައި. ޔެސް. އިނގޭ ހަމަ. ޑާކް ރެއިންގެ އެންމެ ހާއްސަ އެއް މަސައްކަތް ކަންނޭނގެ މި ލޮކްޑައުނަށް ފަހު ކުރެވިގެން ދިޔަ ދޯ. ދެން ހަމަ ގައިމުވެސް ސޯޝަލް މީޑިއާގެ އެކި ޕްލެޓްފޯމްތަކުން ޑާކް ރެއިން ފޮލޯ ކުރައްވަންޏާ ހަމަ ގައިމުވެސް އިނގޭނެ މީގެ އަޕްޑޭޓްސްތައް ވަރަށް ބަރާބަރަށް އާދޭ. މޭކިންތަކާ އެއްޗެހި، ބިހައިންޑް ދަ ސްކްރީން އެއްޗެހި ވެސް ވަރަށް ފަންކޮށް ފެންނަނީ. ދެން މިހާރު މިއޮތީ ހަމަ އާއިލާއާ އެކީގަ ބެލުންތެރިންނާ ބައްދަލު ކޮށްލާ. މީ ދެން އަސްލު މިހާރު ހަޔާތުގެސް މިހާރު ފެށުނުއިރު ދެން އެންމެ އުފާވި ވަގުތުކޮޅު ދެން ބޮޑު ފިލްމް އަނެއްކާ ބޮޑު ކުރޫއަކާ އެކީގަ ބައްދަލުކޮށްލަން. މިތާ އޮތީ މިތާ ހަމަ ކެމެރާމަނުން އެމްއެސް ބަލަން ތިބި މީހުންނަށް ނުފެނުނަސް. ވަރަށް އެކްޝަން މޯޑުގަ މި ތިބީ ހަމަ. މޮގާ ވެސް ހަމަ އެބަހުރި މިތާ ފިލާ. އެހެންނަމަވެސް ސްކްރީނުން ދެން ހަމަ ކޮންމެސް ވަގުތެއްގަ އަހަރުން ދައްކާލާނަން ދޯ. މިގަޑީގަ މި ތިބި އާއިލާ ހަމަ ބައްދަލުކޮށްލަން ޖެހޭ ރޫމިޔާ ޖަންނަތުގެ ފެމިލީ. ވައު. ވެލްކަމް ޓު ފިލްމީ އުދަރެސް ދޯ. އެންމެ ފުރަތަމަވެސް ބުނަން ޖެހޭނެ އެހެންތާ. ދެން 2021 ވަނަ އަހަރުގެ އެންމެ ފުރަތަމަ ޝޯގަ މުޅި ކްރޫއާ ބައްދަލުވީމަ ވަރަށް އުފާވެއްޖެ ރިޝްމެން ދެން. އެހެން ފުރަތަމަ ސިކެ އާ އަހަރުގެ ތަހުނިޔާ އަހަރުން ހަމަ ރައްދު ކުރަން. ދެން ތިކޮޅުން ހީކުރަން އަހަރުން ރައްދު ކުރާނެ ކަމަށް. ތެންކް ޔޫ. އެއްކޮށް ފެނުނީމަ ހަމަ އެންމެ ފުރަތަމަ އެންމެ މާ މަޑުމަޑުން ތިބީމަ ހަމަ އެއްވެސް ވަރަކަށް ނުގުޅޭ އިނގޭ. ރިޝްމެން ސްޓާޓް ނުވަނީ. 2020 ނިމުނީ މި ހިތާމަ. އޯކޭ. 21 ސްޓާޓް ކުރީމަ ދެން ވާނީ ކިހިނެއް؟ އޯކޭ. އެކަމު ކިހާ އުފާވެރި ހަބަރެއް މިހާރު މިއޮތީ ލޯންޗް ކުރެވި ތި ކުރިހާ މަސައްކަތެއް ދޯ. އަސްލުވެސް ރިޝްމެން ހަމަ ފަހަތުގަ ފެނިގެން ދިޔަ މަސައްކަތް މިހާރު މިއޮތީ ހަމަ ކުރިމަތިން ސީޒަން 1 15 އެޕިސޯޑުގެ ދޯ. ފުރަތަމަ އެޕިސޯޑް މިހާރު ހަމަ ގައިމުވެސް ފެނިގެން ދިޔައިރުގަ ވަރަށް ބޮޑަށް ފެނިގެން ގޮއްސި މި އާއިލާ ތެރޭގަ މި އިންނަ ޑައިނަމިކްސް. ހަމަ ވަރަށް މަޖާ ސީރީޒެއް. އެހެންނަމަވެސް ހަމަ ވަރަށް ބޮޑު މިޝަންއަކާ އެކު ކުރި ވެގެން ދިޔަ މަސައްކަތް. މަޖައެކޭ ނުބުނެވޭނެ އަސްލު. މަޖާ ނޫން. މަޖޭ، ވަރަށް ދިރިއުޅުމު މިހާރު ރިޝްވެސް ހަމަ އަހަރެން ވެސް ގޭގަ ކައްކަން ޖެހިދާނެ ދޯ ހަމަ. އެހެން ވެއްޖިއްޔާ ހަމަ އަހަރެން ގެޔަށް އައިސް ކައްކާލާނެ ދޯ ހަމަ. ކާ ބައިވަރު ކަންތައްތައް މީގެން ފެންނަ އިސްތިހާރު ޖިންސެއް ނެތި ގާބިލް ވާން ޖެހޭނެ ދޯ. ވަކި ހަމަހަމަ ކަމެއްގެ ވާހަކައެއް ނޫން މި ދައްކަނީ. ދެން މީގެ ރެސްޕޮންސިބިލިޓީ ދޯ. ގެޔަށް އައިމަ މީގެ ރެސްޕޮންސިބިލިޓީ އޮންނާނެ. ދެން ހިނގާ މި މީހުން ފިރިހެނުން ވެސް މިހާރު ކައްކަން ދަސްކުރަން ޖެހޭ. މިތަނުގެ އެއްވެސް ފިރިހެން ކުއްޖަކަށް މި ޝޯ މެދުވެރިކޮށް ދަސްވެއްޖެތަ ކައްކަން؟ މި ފުބުނު ހުރިހާ މެ ދަސް. އޭ، ފުބު ކިޔަން ނޫން ޝެފް. ކައްކާކަށް ނޭނގެ. ނޭނގެ، މީ ހަމައެކަނި އެންމެ އެއްޗެއް ފެން. ފެނާ، ކުކުޅު ބިހާ ކާއެއްޗެއް. ކަޕް ނޫޑްލްސް ހޫނުކޮށް ފެން އަޅާގެން. އެ އަނެއް ފުބު މި ކުޅެނީ މީގެ ޝެފްއެއް ގޮތަށް. އަހަރުމެން ހުރިހާ މެ ދަސްކުރި ފުރަތަމަ ކައްކަން ދަސްކޮށް މިއަށް އައީވެސް. ފުބު ކިޔާދޭން އެންމެ މިއައީ. އަސްލު ވާގޮތަކީ ހެޑް ޝެފް އެހެން ފުބު ނުޖެހޭތަ ކައްކަން؟ އޭނަ ހަމައެކަނި ހަދާލަން މީހުންނަށް ކިޔާދޭނެ. އިންސްޓްރަކްޓް ކޮށްދޭނެ. އައްސަލާމު ޢަލައިކުމް. ގުޑް އީވްނިން. މި ޒަމާނުގެ އެންމެ އަގުބޮޑު ކޯޗެއްތޯ؟ ރަންތޯ، ބިންތޯ، މާވަހަރުތޯ، ނޫނީ ޖަވާހިރު؟ ކަޓް، ކަޓް. އެ ޝިއްޕެ މީ ކިހިނެއްތަ ކާސްޓު ނެގީ ހަމަ ފުރަތަމަ ސަހާ؟ މީތި އަސްލު މި އަޅުންމެން، މީގެ ރައިޓަރސް ނަކީ އައިޝަތު ފުއާދާ ތޮލާލާ. ދެން އަނެއް ޕްރޮޑިއުސަރ މޮގާޔާ ވެގެން، ދެން އަޅުގަނޑާ ފައިސަލާ މީގެ މި ދެ ޑައިރެކްޓަރުން. ދެން އަޅުމެން ޑިސްކަސް ކޮށްފަ މީގެ ކާސްޓުން ފައިނަލް ކުރީ. ދެން އަނެއް ކޮންމެ މީހަކަށް މި އިންނަނީ އަނެއް ކްރިއޭޓް ކުރަނީ ކެރެކްޓަރެއް ދެއްތޯ. ވަރަށް އެއްކަލަ ހުރިހާ ބޭފުޅުން ވެސް އެކަ މި އެ ކްރިއޭޓް ކޮށްފަ އިން ކެރެކްޓަރެއް ގުޅޭ މީހުން ނަގައިގެން ގެނެސް ހަމަ އެމީހުން ލައްވާ މި ރިހާސަލްސްތަކާ އެއްޗެހި ބާއްވައިގެން އެމީހުންނަށް މި ކެރީ ކުރެވޭތޯ ބަލާ މި ކުރިޔަށް ގެންދިޔަ. އެގޮތަށް މީތި މަސައްކަތް ފެށިގެން ދިޔައީ. ދެން ވަރަށް ތަފާތުވާނެ ހަމަ ގައިމުވެސް، ސިޓްކޮމްގެ ތެރެއަށް ޗިޕްމެން ވެސް ތި ވަނީ އަލަށް ކަންނޭނގެ ރިޝަށް ހީވަނީ ދޯ. ކޮންކަހަލަ އެކްސްޕީރިއެންސެއް ހަމަ ގައިމުވެސް ބޮޑު ޓީމެއް ގޮތް އެއް ސްޕޭސެއްގަ ގިނަ ފަހަރަށް އުޅެން މި ޖެހެނީ. އަދި ކޮވިޑް ކަހަލަ ދުވަސްވަރެއްގަ ހުންނާނެ ޗެލެންޖަސްތަކެއް ދޯ. ކިހިނެއް ޝޫޓިން ދިޔައީ؟ ދެން އަނެއް ޝޫޓިން އަސްލު ވަރަށް ފާސްޓް. ދެން ހަމަ ވަރަށް ދެން ތަންކޮޅެއް ބޮޑު މެދުކަނޑުމެއް މިއައީ އަޅުމެން މިދިޔަ އަހަރު މި ކަންތައް ދިމާވި ގޮތުން. އެހެންނަމަވެސް މި ޝޫޓިން ލޮކްޑައުންގެ ހަމަ ނިމުންތާ ކާރީގަ ދެން އަޅުމެން މި ނިންމީ އަނެއް އޭގެ ކުރިން އަޅުމެން ހަމަ މި އޮންލައިންކޮށް ހުރިހާ މި އެންމެނާ ގުޅާގެން ވާހަކަ ދައްކާ މީތި ކުރިޔަށް ގެންދާނެ ގޮތް ނިންމާ މަޑުމަޑުން ލިޔަން ފަށާފަ. އެހެންވެ ދެން މި ހިސާބަށް އާދެވުން އިރު ލޮކްޑައުން ނިމުމާ އެކު އަޅުމެން މި ޕްރޮޖެކްޓްގެ ކަންތައްތައް އަވަހަށް ކުރިޔަށް ގެންދިޔަ. ދެން މި ހިސާބަށް އާދެވުން އިރު އަސްލު މީތި ވަރަށް ބޮޑު ކުރިއެރުމެއް ލިބިފަ. އެއީ އަޅުގަނޑުމެން ގާތްގަނޑަކަށް މިއޮތީ ހަމަ ސީޒަން 1ގެ މި ބޮޑު ބައި ޝޫޓްކޮށް ނިމި ބެލުންތެރިންނަށް ހަމަ ގެނެސްދެވިފަ މިހާރު. ފިލްމެއްތަ؟ މީ ރޫމީގެ ދޮންބެ ހާދީ. ދޮންބެ، ފިލްމެއްތަ؟ ޝީލާ ކޮބާ ކިހިނެއް؟ ހަމަ ޝީލާ ކަންނެ މިތާގަ ދެން އެންމެ އެކްސްޕީރިއަންސް ހަމަ އެކަކަށް ސައީދު ނަގާ ދެން ހަމަ ކިހިނެއްބާ މި މަސައްކަތް މި ރޫމީއާ ޖަންނަތުގަ އަސްލު ކޮން ރޯލެއް ތި އަދާކުރަނީ؟ ވަރަށް ވަރުގަދަ ނަމެއް ކިޔަނީ. ކުއްލިއަކަށް ސްޓަކް ވީ. އަސްލު ރޯލްގެ ގޮތުން ޓަކި ސްޓަކް ވީ ދޯ. ވަރަށް މަޖާ އެކަ މި އަބަދުވެސް އަނެއް ޑާކް ރެއިނަށް ވަރަށް ތަފާތު ރޯލްތަކެއް މި ދެނީ ދޯ. ހަމަ މާމުޔާ ވަރަށް ތަފާތު ރޯލެއް މީގެސް މި ދިނީ. ހަމަ ނަމުގެ ގޮތުން ވެސް އިނގެން ކަންނެ އަނެއް ޝީލާ ކިޔަނީ ފިލްމީނާ ދޯ. ވަރަށް ރީތި ޖަންނަތު ނަމެއް ދޯ. ކިޔާނީ ނިކްނޭމަކަށް ފިލްމީއްތަ ދޯ. ވަރަށް އެހެން ކަހަލަ ބައެއް ދެން ބުރުގާވެސް އަޅައިގެން، އަނެއް ވަރަށް ތަފާތު ގޮތަކަށް އިންނަ، އަނެއް ބުރުގާވެސް އަޅާ ހުންނާނީ. އެގޮތަކަށް ނޫން ދޯ؟ ގޮތުން މުޅިން އެހެން މީހެއް ގޮތަކަށް ފެންނަނީ. ހަމަ ކެރެކްޓަރ ވެސް ވާހަކަ ވަރަށް އެކަ މި ޔަންގް ވާން ދޯ؟ ހިންދީ ސީރީޒްތައް ކޮކީލާ މެން. ވާއު. މީ ދޯ އެކަ ޔަންގް ކުދިން އުޅޭ ގޮތް ދޯ؟ ހިންދީ ސީރީޒްތައް އުޅެން ކޮކީލާ މެން ދޯ؟ އެހެންވެ ވަރަށް ވަރުގަދަ ވަނަ. ގޭތެރެ ހަމަ ގައިމުވެސް. ވަރަށް ތުއި ކަހަލަ އެކަ ވަރަށް ކުޑަ ކުއްޖެއް ގޮތަށް އުޅެނީ ދެން. ދެފަޅީގަ މިތިބީ އުމުރަށްވުރެން ތަފާތުކޮށް އުޅެން ބޭނުންވާ މީހެއް ދޯ؟ ދެފަޅީގަ މިތިބީ ދެމީހުން އިނގޭ. ވައްތަރު އިނގޭ ޕޯސްޓަރތަކުން ދެން ވައްތަރެއް މި ބުންޏަސް ހަމަ އަނެއް ޕޯސްޓަރތަކުން ރިޝްމެންނަށް ވަރަށް ބޮޑަށް ފެނިއްޖެ ނުޒޫއާ ފުބޫއާ ދޯ. މި ދެމީހުންގެ ނަމުން ހަމަ މިއިންނަނީ ސީރީޒަށް ވެސް ނަން ދީފަ. ހަމަ ގައިމުވެސް ވަރަށް ބޮޑު. އެއީ؟ ރޫމީއާ ޖަންނަތު. އަދިވެސް ލޯޑް ނުވޭ، ވައްޓެ ތި އުޅެނީ. ނަމާ ވައްތަރޭ ބުނީމަ. ވައްޓެ ވިސްނީ ފުބޫއާ ނުޒޫއާ. މިހާރު މި ސެޓަށް އައިމަ އަސްލު މިހާރު އިނީ މީ ރޫމީއާ ޖަންނަތޭ. މީ ރޫމީއާ ޖަންނަތު. އޯކޭ، އޯކޭ. ވަރަށް ވަރުގަދަ ކެރެކްޓަރސްތަކެއް. ނުޒޫގެ ރޯލަށް ހަމަ އެކަނި ފާހަގަކޮށްލި ކަމުގަސް ވަރަށް އެމްޕަވަރިން ދޯ. ކޮން އަނެއް ޝޫޓިންތަކަށް އެއްޗެހި MNDF ކެރެކްޓަރެއް މިއިންނަނީ ފަޔަރ ފައިޓަރގެ ރޯލް ދޯ. How was it? ހަމަ ގައިމުވެސް އަދި އަލަށް ކުޅޭ ކެރެކްޓަރެއް ކަންނޭނގެ. ޔެސް، ވަރަށް ހަމަ ތަފާތު އެކްސްޕީރިއަންސް. އެމީހުންގެ މި އެ ތާގެ އެތެރޭގަ އެހެން އުޅެވިފަ، އެމީހުންގެ މަސައްކަތް ފެނިފަ، އެމީހުންގެ މަސައްކަތަކީ އަސްލު ކިހާ ބުރަ މަސައްކަތެއްކަން ރައްޔިތުންނަށް ވަރަށް ހަމަ އަބަދުވެސް ހަމަ ރެޑީ އެމީހުން ތިބޭތަން. އެ ހުރިހާ އެއްޗެއް އެނގުނީ އަސްލު އެ ޔުނީފޯމު ލައިގެން ހުންނައިރުވެސް ފީލް ކުރެވޭ އެހެން އެއްޗެއް. މިހާރު ނޯމަލީ މަގުމަތީ ނުޒޫ ހިނގާފަ ދާއިރު މި މާސްކު ތިރިކޮށްލަންވެސް އޯކޭ. އެކަމް ނުޒޫ ޔުނީފޯމު ލައިގެން މިސާލަކަށް ސްޓޫޑިއޯއިން ތިރިއަށް ފައިބަނީ. މާސްކު ނާޅާ ފައިބަނީ. މި ޔުނީފޯމު ލައިގެން އަދި މާސްކު ނާޅާ މި ހުންނަނީ. އެގޮތަށް އެ ޒިންމާތަކެއް ވަރަށް ބޮޑަށް ދޯ؟ ޔެސް، ރެސްޕޮންސިބިލިޓީސް އިންނަކަން އޭތި ވަރަށް ހަމަ އެ ޔުނީފޯމް ލީމަ، ޔެސް. ދެން އަހަރުމެން ވަރަށް ގިނަ މި ފެންނަނީ ފައިސަލް ހަމަ ހެއްވާ މަޖާ ކަންތައްތަކުން ދޯ. މީގަ މި ކިހިނެއްބާ މިފަހަރު؟ މީގަ ހަމަ އެހެން. ހަމަ އެހެން. ސައީދު ކިހިނެއް؟ ސުވާލު އަޅުގަނޑު ކުރާނެ ކަމެއް ތި ސުވާލު ކުރާނެ ކަމެއް. މީގަ އަނެއް ސައީދު މީގަ އުޅޭ ޑަބަލް އަނެކެއްޗެއް. ވަރަށް ވަރަށް އެއްކޮށް މި އަނެއް ޑްރާމާ ސީރީޒް މި ކުޅެވެނީ. ވަރަށް ފައިސަލް ހުންނާތީ އަދި. ދެން އޯވަރޯލްކޮށް ބުނާނީ ހަމަ އަނެއްހެން ބުނާ ކަހަލަ ވަރަށް ސަޅިކޮށް ދަނީ. މަސައްކަތް ވެސް ވަރަށް އިންތިޒާމްތައް ވަރަށް ރަނގަޅު. ހާއްސަކޮށް ދެން އެ ބޮޑަށް ފާހަގަކޮށްލަން އަޅުގަނޑު އަބަދުވެސް ކެއުން ދޯ. ސީރިއަސް؟ ބަރާބަރު. ކެއުން ހުރި ހަމަ އެންމެ ފައްކާ ގޮތް. ޑްރާމާ ސީރީޒްގަ މި ކުޅެނީ އަޅުގަނޑު ތަންކޮޅެއް ސީރިއަސް ބައެއް. މީ ދެން އަނެއްހެން ބުނާ ކަމަށް މި ބުނެވޭނެ ދޯ. އަޅުގަނޑަކީ އަނެއް މި ރޫމީގެ ބޭބެ. އަހަރެން މި ސެޓްރޭގެ ފުރަ ބުނެ ފްރައިޑޭގަ ބައްދަލު ކުރަން އަންނާށޭ. ތިހެން ކުއްލިއަކަށް ބުނެލާއިރަށް އެހާ ފަސޭހައިން އާދެވޭތަ؟ ބައްދަލު ކުރަން ބޭނުމިއްޔާ ޖެހޭނީ އަންނަން. ބައްދަލު ކުރަން ބޭނުމިއްޔާ ޖެހޭނީ ފުރުން ކެންސަލް ކުރަން. ދެން މިތާ ހަމަ ވަރަށް ބޮޑަށް ހަމަ އެކެ ފިލްމީ ވާހަކަތައް ދައްކާއިރު ހަސަން އިނީމަ ހަމަ ހިތަށް އެރީ ހަސަންއަކީ ހަމަ ފިލްމީ މަސައްކަތުގަ ފެށިގެން އައިއްސުރެން ޑްރާމާއިއްސުރެން މިއަދާ ހަމަޔަށް މި ޖެނެރޭޝަންއާ އެކީ މަސައްކަތް ކުރާ. މިހާރު މިއޮތީ އޮންލައިން ޕްލެޓްފޯމުގަ ހަމަ ހަސަން. ބައްޕައަކީ ފުރަތަމަ ބަތަލު ފިލްމީ ދާއިރާ. ހަގީގަތުގަ މި ޑްރާމާއަކީ މި ދާއިރާގަ މި ކުރާ މަސައްކަތުގެ މި ދިގު ތާރީޚުގަ އަޅުގަނޑަށް އަދި ކުޅެވޭ ހަމަ މުޅިން ތަފާތު، މުޅިން ތަފާތު ކައިފާތެއް ކުޅެވޭ ޑްރާމާއެއް މީ. ހަގީގަތުގަ މި ވާހަކަ ލިޔުއްވި ބޭފުޅުން މިއޮތީ ވަރަށް ރަނގަޅަށް މީތި އެހެން ދެންނެވީ. ކޮންމެ މީހަކީ ވެސް މީގަ މި އޭގެ ޝަޚްޞިއްޔަތު ވަކިން ބުނެދީފަ ހުރި. ކޮންމެ މީހަކީ ވެސް ކޮންމެސް ޝަޚްޞިއްޔަތެއް ދައްކާދޭ މީހެއް. ހަމަ ހުރެފަ ނިކުންނަ މީހެއް ނޫން. އެހެންވެ، އެކި މީހުންނަށް އެ ގޮތް ކަނޑައަޅާފަ، އެ މީސްމީހުންނަށް އެ އެތި ބްރީފުން ކިޔާދީފަ، ދެން މިއޮތީ ކެމެރާ ހަމަ ނިކުމެ. އެހެންވެ، މީގެ މި މި ޑްރާމާގެ ގޮތުން ބެލިޔަސް މި ވަރަށް ތާރީހީ ވަރަށް ރީތި ވަރަށް ރަނގަޅު އެއްޗެއް ދެކެވޭ. އިއްޔެ މަ ބުނި ވާހަކަ. އެ ކިޔާދިނީ އަސްލު ކިޔާދިނީ. What's your part in this? Miss Bianca, she's a teacher and she's the neighbor of Rumi. She's living upstairs. މަތީ ސިޑީގަ. މަތީ ސިޑީގަ. ސަލާމް. އަހަރެން މި ބިއާންކާ. އަހަރެން މި މަތީ ސިޑީ. Yeah, you said it right. You said it right this time. It was really good. And the challenge was that I needed to learn more Dhivehi because Bianca wants to learn Dhivehi, wants to try to speak in Dhivehi, and of course it's a broken Dhivehi, so you know there will be some misunderstanding, some double sense. So she's a very Energetic? Funny, energetic, yeah, very passionate, and she loves the food prepared by the chef Rumi. She is Italian, she loves pasta, pizza, whatever, but she doesn't know to cook, same as me. In the bracket. So I love this character, I think it's the best for me till now. And also it's my first experience in a web series, so I'm very happy and I want to thank Dark Rain for this opportunity. So the most important question is, did you learn any Dhivehi? Yes, yes, I'm improving, I'm improving. Okay. Let's see. Okay. That's a purpose, I think. You will see. Okay. You will see from this. މިހާރު ވާގޮތް ކިޔަނީ ދިވެހި ލާން ކުރޭ ކަމަށް ވާތީ މި އެކްސެންޓް ހުންނަ ގޮތުން އަދި އަހަރުމެން މާ ނުބައި ވެވޭ. އެ ރެކްސް ދެން މީގަ ކިޔަނީ ހަމަ ނުބައި ބައި. ރެކްސް ފެންނަނީ ގޭންގްސްޓަރ. އޭ އޮޑިޝަންގައި ނުބައި ބައި ކުޅޭ ކޮށް އޭ ކެރެކްޓަރ. އެންމެ އަޅުގަނޑު ބުނި ދޯ މީ ވާހަކައަކީ، ރޫމީއާ ނެޑީއާ ހަސަންއާ އެއީ ދެން ބެސްޓް ފްރެންޑްސް. ދެން އަބަދުވެސް ކޮންމެސް ކަމެއްގަ ތިން މީހުން އެ އުޅޭނެ ހަމަ ހާސްވެގެން އުޅޭއިރު މި ތަންކޮޅެއް ސެންސް މޭކް ކުރާ ކަހަލަ ވާހަކަ ދައްކަނީ އަސްލު ހަސަން. އެއީ އަސްލު ކެރެކްޓަރ. އެހެންވީމަ އަނެއް މި މަޖާ ކެރެކްޓަރސްގެ ތެރޭގަސް އަނެއް ރެކްސް ފެންނަނީ ކުޑަކޮށް ސީރިއަސްކޮށް. އެހެން ދޯ؟ ސީރިއަސް. ސީރިއަސް. އެކަމް ރަނގަޅު އެއްޗެއް ބުނާ މީހެއް ދޯ. އޯކޭ، ހަމަޖެހޭ މީ. ހަމަ ބުއްދި ތިން މީހުން ތެރޭގަ ވާގޮތަކީ މި ހަސަން ދައްކާނީ މުޅިން އޭގެ ހަމަޔަށް އެ އުސޫލަށް އިންނަ ގޮތް. އޯކޭ. I will be saying، ނޫނެކޭ ފުއްވައި ތިހިނެއް ނޫނޭ. އިންނާނެ ކަމެއް ނެތޭ ކީއްކުރަން އިންނަ ޕާޓީ ބާވަންޏާ. އޯކޭ. އެކަހަލަ އިންޕުޓް ދޭނެ މި ހަސަން ފައިޓް ކުރާނެ އަނެއް ކޮޅަށް. އޭތި ނަން ފުއްވަ އިންނާނެ ހަމަ ދޭތެރެ މެދުގަ. ހަދާނެ ގޮތް ބޮޑަށް ދޯ. އޯކޭ. އެކަން މީގަ ވަރަށް މުހިއްމު ވާނެ ކަންނޭނގެ ރިޝް މީ ކެމެރާ ކުރުމާ ދޯ، ކޮސްޓިއުމާ، ސެޓް ޑިޒައިނިންއާ މި ބެކްގްރައުންޑް އުޅޭ މީހުން ވަރަށް ބައިވަރު މަސައްކަތް ކަންނޭނގެ މީ. ޔެސް. ޗިޕް އަސްލު މިއަށް އެއްޗެއް ބުނެދޭން ޖެހޭނެ މި ކެމެރާ ކުރުމާ މުޅި ބެކްގްރައުންޑްއާ މުޅި ތަންތަނުން އަނެއްކާ ލިބުނު އެހީތެރިކަން ދޯ މިސާލަކަށް އެމްއެންޑީއެފް ވާހަކަ ދައްކާ. Yeah. But then there are other parties as well ދޯ. އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ މި ސްކްރިޕްޓް އަނެއް ތައްޔާރުކޮށްފަ މި އެމްއެންޑީއެފްއާ ހަމަ ވާހަކަ ދައްކާގެން ދެން އަސްލު ކުރީގަ ހީވެސް ނުކުރަން މި މިކަހަލަ ކަމަކަށް އަނެއް ސަޕޯޓް ލިބޭނެ. އެހެން ނަމަވެސް ވަރަށް ފުރިހަމަ އެއްބާރުލުމެއް ހަމަ އެމްއެންޑީއެފްގެ ފަރާތުން މި ލިބުނު. ހަގީގަތުގަ މި ދެން މި ސްޓޯރީގެ ދައްކާ އެންމެ މުހިއްމު ކަމަކީ މިސާލަކަށް އަންހެން ކުއްޖެއް، އަންހެން ކުއްޖެއް ސިފައިންގެ މީހެކޭ ގިނަ ފަހަރު ބުނީމަ ފިރިހެނެއް ސިފަވަނީ. ހާއްސަކޮށް އަދި މި ކޯސްޓް ގާޑް ފަޔަރ ފައިޓިން އެތަން ތާނގަ ހަމަ ގެ މަސައްކަތް ކުރާ މީހެކޭ ބުނެފިއްޔާ ފިރިހެނެއް ސިފަވާނެ ކަމަށް. އެހެން ނަމަވެސް އަޅުގަނޑުމެން މި ދައްކާދެނީ މީތީގަ އަންހެން ކުއްޖެއް އަސްލު މިކަހަލަ ޖޮބެއްގަ އުޅޭ. ދެން ހަމަ އެގޮތަށް މީގަ ރޫމީ މި ޖަންނަތު މި ދައްކަނީ ސިފައިންގެ އަންހެން ކުއްޖެއް ގޮތުގަ. ހަމަ އެއީވެސް އަދި އަނެއް ފަޔަރ ފައިޓަރެއް ގޮތުގަ ހަމަ ފްރަންޓް ލައިންގަ މަސައްކަތް ކުރާ. ދެން ރޫމީ، ރޫމީއަކީ ޝެފެއް. އަޅުގަނޑުމެން ތެރޭގަ މިހާރު ވާގޮތަކީ ކައްކާ އެކޭ ޝެފެކޭ ބުނީމަ އެ ޕްރޮފެޝަންއަށް އެ ރެސްޕެކްޓެއް ވެސް ނޯވޭ އަސްލު. އެކަމް މީގަ އަސްލު މި ދައްކާދެނީ ބައެއް މަރުހަލާތަކުގަ ނޯންނަ. ބައެއް އެ އަޅުގަނޑުމެން ތެރޭގަ ބައެއް މީހުން ދެކޭ ގޮތް. އިނގޭތޯ އެންމެނެއް ނޫން. ހަމަ މިހާރު ވަރަށް ގިނަ މީހުން ރެސްޕެކްޓް ވެސް ކުރޭ. އެކަމް ބައެއް މީހުން ދެކޭ ގޮތުގަ ކައްކާއެކޭ ބުނެފިއްޔާ ހަމަ ތަންކޮޅެއް ދަށްކޮށް މި ދެކެނީ. އަދި އަމުދުން ފިރިހެނަކު ކައްކާއެކޭ ބުނެފިއްޔާ އެ މީހަކާ ދޭތެރޭގަ ދެކޭ ގޮތްވެސް އެބަ ތަފާތުވޭ. ދެން އެހެންވީމަ މީގެން އަސްލު މި ދައްކާދެނީ އެއްކަލަ މިކަހަލަ ދެ ޕްރޮފެޝަންއެއްގަ މަސައްކަތް ކުރާ ދެ ބޭފުޅުން، ދެ މީހުން. މިސާލަކަށް ވަރަށް ޝެފެކޭ ބުނެފިއްޔާ، ކައްކުމޭ ބުނެފިއްޔާ ބޮޑަށް މީހުން ދެކެނީ މި އަންހެނުން ކުރަން ޖެހޭ ކަމެއް ގޮތުގަ. އެކަހަލަ ގޮތަކަށް މި ބޮޑު ކައްކާ ގޮތުގަ މީ ހަމަ ސީދާ ހެޑް ޝެފް. ހެޑް ޝެފް. ކައްކަން ނޭނގޭ ބޮޑު ކައްކާ. ދެން އަނެއް އެމްއެންޑީއެފްގެ ކޯޕްރަލްއެއްގެ ރޭންކްގަ ހުންނަ ކުއްޖެއް ގޮތުގަ އަނެއް ޖަންނަތު މި ދައްކަނީ. އެހެންވެ މި ދެ މީހުން ދެން ސްޓޯރީ ލައިނަކީ މި ދެ މީހުން އަނެއް ކައިވެންޏާ ހިސާބަށް ދާ މަގު. އެއީ އަޅުގަނޑު ރައްޓެއްސެއް. ނާދިރު ކިޔާ. ޔާ، ލެއްވަނީއޭ. އޭ، ތި ހަދާ އެއްޗެކޭ މަ މި ހެދަނީ. އޭ، ނާދިރު. އޭ. އަދި ގެދިޔަސް އަޑު ނިކުމޭ އޮޓޯ. އިވޭ އަޑު. މިހާރު މިތާ މިތިބީ ނަހަރު ދޯ. މި ސެޓުގެ ސުނާނަތާ ކުޅެފަ ފުދޭވަރަކަށް ދޯ. ދެން ކޮން ސެޓްތައް ކޮން ދިމަ ދިމާއަކަށް؟ ދެން އާންމުކޮށް މި ސިޓްކޮމްއެއް ދެން ހަގީގަތުގަ ޑާކް ރެއިނުން އަލަށް ސިޓްކޮމްއެއް ހެދި ކަމުގަ ވިޔަސް އަޅުމެން ދެން މީ ކުރިން އަނެއް ހަމަ ރޮމެންޓިކް ކޮމެޑީސްތައް ހަދާ ވަނީ. އެހެން އަނެއް ކޮމެޑީއެއް އަނެއްހެން ހެދުން މާ އުނދަގުލެއް ނޫން. އެހެންނަމަވެސް އަނެއް ޓަފް ކަމަކަށް މިވަނީ މިގޮތަށް ދިގުދެމިގެންދާ ވެބް ސީރީޒްއެއް ހެދުން. ދެން އަޅުގަނޑު ހަމަ މީގެ ތެރޭގަ ހަމަ ފާހަގަކޮށްލަން އިނގޭތޯ ހަމަ ހުރިހާ އެކްޓަރުން މި އަޅުމެންނަށް މިދިން ސަޕޯޓްގެ ސަބަބުން އަސްލު މިހާ އަވަސް ފުރުސަތެއްގަ މިހާ ކުރު މުއްދަތެއްގަ އަސްލު މިހާ ފާސްޓްކޮށް މި މަސައްކަތް ކުރެވެނީ. ހަމައެކަނި މިހިތާގަ ފެންނަ ތިބި މީހުން އެކަންޏެއް ނޫން އިނގޭތޯ. އަޅުމެންގެ ހަމަ މި ބެކްގްރައުންޑްގެ ވަރަށް ގިނަ ބޭފުޅުން އެބަ ހަރަކާތްތެރި. ޕްލަސް އެމީހުން ފެންނަ ގޮތް ވެސް އެއީ މި އާންމުކޮށް ފެންނަ ގޮތާ ތަފާތު ކުރަން ޖެހޭ. އެހެންވެ މޭކަޕްގެ ގޮތުން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން މި މޭކަޕް މި ކޮށްދެއްވަނީ ހަސަންއާ މި ރޯމަން. ދެން އަނެއް ކޮސްޓިއުމް މި ހަދަނީ މުނީސް. އެހެންވެ ހަމަ ދެން ހާއްސަކޮށް މި އެމްއެންޑީއެފުން ވެސް އަޅުގަނޑުމެން ހަމަ ކޮންމެ ސީނެއް އެބޭފުޅުންނާ ވެސް މަޝްވަރާ ކޮށްގެން މި ގެންދަނީ ކުރިއަށް. އަދި އަޅުގަނޑުމެން މި ކޮމެޑީ ސީރީޒަކަށް ވިޔަސް އިނގޭތޯ މި ސީރީޒްގަ ހަމަ އެކި ހިސާބުން އަޅުގަނޑުމެން ހަމަ ވަރަށް މުހިއްމު އަނެއް މައުލޫމާތުތަކެއް، އަނެއް އިބްރަތްތެރި ހަމަ ފިލާވަޅުތަކެއް ހަމަ ލިބިގެން ދާނެ މި ބެލުންތެރިންނަށް. އެހެންވީމަ މީ އަދި ކޮމެޑީ، ޖަސްޓް ހަމަ ކޮމެޑީއެއް ނޫން. ހަމަ އޭގެ އޭގެ ހުންނާނެ ބައިވަރު ހިއުމާތަކެއް. ޕްލަސް އެކަމަކު އިބްރަތް ލިބޭ ކަހަލަ. އެގޮތަށް ހަމަ އަޅުގަނޑުމެން މި ދަނީ ތައްޔާރު ކުރަމުން. ދެން އަދި އަޅުގަނޑުމެން ނަން ހަމަ ފާހަގަ ނުކުރެވުނަސް މި ފުރަތަމަ ސީޒަންގަ ހަމަ އެކި ގޮތްގޮތުން އަޅުގަނޑުމެންނާ ހަމަޔަށް ގެސްޓް އެޕިއަރެންސް ގޮތުގަ ހަމަ މަސައްކަތްކޮށްދެއްވި ހުރިހާ ފަރާތްތަކެއް ފާހަގަކޮށްލަން. ފެންނާނެ އިނގޭތޯ ކުރިއަށް ހުރި އަނެއް އެޕިސޯޑްތަކުގަ ހަމަ ވަރަށް ހީނުކުރާ މި ދާއިރާ އާންމުކޮށް ނުފެންނަ ހަމަ ބޭފުޅުން. ދެން އަނެއް ދެން ވީލް ސީ. އަދި މި މިހާރު މިތާ މިތިބި މީހުންގެ އިތުރުން އަދި އުޅޭނެ މި އަހުމަދު ސުނީ، ސުނީއާ، ދެން ޝާކޮޔާ، ދެން އަދި ޝަޒްމީންމާ، ދެން މިގޮތަށް އަދި ކުރިއަށް ވެސް އެބަހުރި އަދި ހަމަ ކެރެކްޓާސްތަކެއް އަދި އަންނަން އެބަހުރި އަދި އެ އަންނަ ވަރަކުން އަދި އެ ވާހަކަތައް ދެން ހާމަ ކުރެވުން ދެވޭނެ ވެސް. އެއީ ދެން މި ސެޓް އަނެއް ބޮޑަށް މި ސެޓު ހެދުމުގަ ވަރަށް މޭކަޕް ހަސަންގެ ވަރަށް އެހީތެރިކަން. އެކްޝަން. ޔެސް! ކޯޗެއް ކޮއެ؟ ގެސް، ގެސް. އެކްޝަން. މަށެއް ބުނެނޭ ބާ. އަޅުގަނޑަށް ވަރަށް ބޮޑަށް އަބަދުވެސް މި ލިބޭ އިނގޭތޯ މި ފައިސަލް އަޅުގަނޑާ ދެމީހުން ވެގެން މި ޑައިރެކްޓް މި ކުރަނީ. ދެން އެހެންވީމަ ފައިސަލަކީ ހަމަ ހުރި ގޮތަށް ހުރި ކޮމެޑިއަން. ބައިކޮޅު ވަރަށް އުނދަގޫ އަސްލު. އޭގެން އަހަންނަކީ ދެން މި އަނެއް މިގޮތަށް މި ދާ އެޕިސޯޑްތަކެއް ވީމަ ހިތަށް ސީޒަން 1 ނިމި ސީޒަން 2 ފަށާއިރު ކެރެކްޓާސްގަ ތިބޭ މީހުންތައް ބަދަލުވެދާނެ ބައެއް. އެހެން، އެހެން ނުވާނެ. ފައިސަލްގެ ބައެއް މީހަކު އެހެން މީހަކު ނުވާނެ. އެ ހިސާބުން މަރާލަން ޖެހޭ. އެވަރު މާ ފުރިހަމަ ބައެއްގެ ފައިސަލް ކޮޅެއް. އެ ބައިތައް ވެސް ނަގާފި ނަމަ، މި ދުވަސްކޮޅު މި ހަމަ ޝޫޓިން ދަނިކޮށް ތަންކޮޅެއް ބަލިވެގެން މޮގާ ކައިރި ދެއްކީ މޮގާ ބުނި އަވަހަށް ދެން ވީޑިއޯ ނަގާ ފޮނުވާ ބަހައްޓައްޗި ޑަބިންގ ވިޔަސް. މަރުވާ ގޮތަށް ރިޝް ފާހަގަކުރޭތަ މި ފުބު ހާލު މާލޭ ވާހަކަ. ފުބު މާ މަޑުން މި ހިތަށް އަރަނީ. ހަމަ ފުބު މަޑުން އިނީމަ. އަސްލު ކިހާވަރެއްގެ ޓްރޭނިން ފުބުއަށް ލިބުންތަ ޝެފްގެ ރޯލް ކުޅެން؟ މިހާރު ގޭގެ އެކަނި. ހުރިހާ މީހުންގެ ކައްކަން ދަސްކޮށްދިންތަ؟ އެޓްލީސްޓް އޮމްލެޓެއް ނަމަވެސް. ކައްކަން އިނގޭ އަސްލު. އެހެންތަ؟ އޯކޭ، ނުބައި މައުލޫމާތު ދަމޭ. ކައްކާ ފެން ކައްކާ ފެން. ފެން ހަދާ. އޮމްލެޓާ ދޭތެރޭ ވަރަށް ޝޮކް. އޮމްލެޓާ ދޭތެރޭ ޝޮކް. Getting married? This is huge! Congratulations! There, so, no. Okay, continue, continue, from that point, from that point. ދޭރާ ނުވޭ. ރިޝް ދެން ކޮންމެއަކަސް މި ވަރަށް ގިނަ ބައެއްގެ ހަމަ ލައިކްސް އެބަ ލިބޭ. މި ހާއްސަކޮށް ބޮޑަށް ފާހަގަކުރޭ ހަމަ އެކި އުމުރުގެ މީހުންނަށް ވަރަށް ކަމުދާ ކަމަކަށް މިވީ. ފެމިލީ ޑްރާމާއެއް ގޮތަށް ހަމަ ބަލާލަން ވެސް ވަރަށް ފުރިހަމަ ދޯ. ދެން ރިޝްމެން ބޮޑަށް ހަމަ ބެލުންތެރިންނަށް ދޫކޮށްލާނީ، ބެލުންތެރިން ހަމަ ބަލާލާފަ ކޮމެންޓް ކޮށްލަން. މި ހުރިހާ ކެރެކްޓާސް އަސްލު ސީރީޒްގަ ފެންނަ ގޮތް ހަމަ ބެލުންތެރިން ޖަޖް ކުރަން ވާނެ ދޯ. އެހެންވީމަ އަސްލުގަ ވަރަށް އުފާވެއްޖެ ދެން މި ޓީމު އެކީގަ ބައްދަލުވީމަ. ދެން މޮގާއަށާ އަސްލު މި ޑާކް ރެއިން ޓީމަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކޮށްލަން ބޭނުން ފިލްމީ މިއަދު ސަހަރުން ޓީމަށް. މި މާހައުލުން އެންމެން އެކީ ބައްދަލުކޮށްލަން އަހަރު ފެށޭ ތަނުގަ މި ފުރުސަތު ދިނީމަ. ދެން އޭގެ އިތުރަށް ހަމަ ރިޝާދު ވަރަށް މުހިއްމު ކަމެއް އޮތީ. މި އެޕް މެދުވެރިކޮށް ޑާކް ރެއިންގެ ހަމަ ވަރަށް މުހިއްމު ފިލްމްތަކެއް އެބަހުރި. އޭގެ ތެރެއިން ބައެއް މުހިއްމު ފިލްމްތައް ހަމަ އެޕްގެ ތެރެއިން ބަލާލުމުގެ ފުރުސަތު ލިބޭކަން އެ ވަރަށް މުހިއްމު ކަމެއް އަސްލު. ދެން މިހާރު ދެން ދައްކަން އެ ވާހަކައެއް ބަލާލާއިރުގަ މި ކޮބާތޯ މި ސީރީޒާ މެދުގަ ދެން ކުރި އުއްމީދަކީ ކޮބާބާ؟ What's your expectation? ޗިޕްސް ކަންނޭނގެ ޖަވާބު އަސްލު. އަޅުމެން ހަމަ މި އުއްމީދު ކުރަނީ ބެލުންތެރިން ހަމަ ބަލައިގަންނަ ރަނގަޅު އެއްޗަކަށް ވާނެ ކަމަށް. ދެން އަޅުމެން ހަމަ މި ލިޔާއިރުވެސް ލިޔާ ބޭފުޅުން ވެސް ހަމަ ވަރަށް ބޮޑަށް ވިސްނަވާ ހަމަ މީގެ އިންޓްރެސްޓް ހަމަ ކޮންމެ އެޕިސޯޑެއްގެ ހަމަ ވަރަށް މުހިންމު ކަންތައްތަކެއް ހިމަނައިގެން ބެލުންތެރިންގެ ސަޕޯޓެއްގެ މައްޗަށް ދެއްތޯ މި ސީރީޒް ކުރިއަށް މި ގެންދަނީ. އެހެންވީމަ އަޅުމެންނަށް އޮވޭ އެ އިތުބާރު ޑާކް ރެއިނާ ދޭތެރޭގަވެސް، ޑާކް ރެއިންގެ ހަމަ ފިލްމްތައް ބަލާ ބޭފުޅުންގެވެސް އޮވޭ އަޅުމެންނާ ދޭތެރޭގަ އިތުބާރު. މިހުރި އެކަމް ދެން އުފެދޭ ސުވާލަކީ ކީއްވެބާއޭ ހަމަ މީޑިއާ ނެޓު މި އުފެދި އާ އެޕްލިކޭޝަނަށް ޗިޕެމެން މި މަސައްކަތް ލާން ނިންމީ؟ އެއީ ހަމަ އެބޭފުޅުން އެކަ އަޅުމެންނަށް ވަކި ހަމަ ހާއްސަ ރިކުއެސްޓެއް. ވަރަށް ޑިޕްލޮމެޓިކް ސުވާލެއް އިނގޭ. އަނެއް އަޅުމެން އަސްލު މި އަނެއްހެން ވަރަށް ސީރީޒް އެއްޗެހި ނަހަދަ އިނގޭތޯ ހަމަ މުޅިންވެސް ފިލްމްގަ މި މަސައްކަތް ކޮށް މި އުޅުނީ. އެހެންވީމަ ދެން މިކަހަލަ ފުރުސަތެއް އަލަށް އެބޭފުޅުން ހަދާ މިކަހަލަ އެޕްލިކޭޝަނަކަށް ހަމަ ވަރަށް ހާއްސަކޮށް ޑާކް ރެއިނަށް އައިމަ އަޅުމެން ވެސް މި ބަލަނީ މި ސީރީޒް ހަމަ ނެގުމާ މީގެ ހުރިހާ މަސައްކަތެއް އަސްލު ހަގީގަތުގަ މިދަނީ ހަމަ ފިލްމްގަ އަޅުމެން މަސައްކަތް ކުރާ ފެންވަރަށް ކުރަމުން. އެހެންވީމަ ހަމަ ސީރީޒްއެކޭ ބުންޏަސް ފިލްމެއްގަ ކުރާ މަސައްކަތް މި ކުރަނީ މި ސީރީޒަށް އަޅުމެން. އަދި އަސްލު ވަރަށް ހަމަ ހިތްވަރަށް ސާބަސް ދޭން ބޭނުން. އެއީ މި ކޮވިޑް-19ގެ ޕެންޑެމިކް މި ދުވަސްކޮޅުގަ ހަމަ މިހާރު ހަމަ ވަރަށް ބަލަން މި އެންމެން އުޅެން މި ޖެހެނީ. އުޅޭއިރުގަ އަނެއް ކާސްޓުން ގޮވައިގެން ރައްކާތެރިކަމާއެކީ ދޯ ރިޝް؟ އެހާ ފަސޭހަ ކަމެއް ނޫން. މެއިންޓެއިން ކޮށްގެން މި ކަންތައްތައް ކޮށްލުމަކީ ދޯ. ދެން ނިންމާލުމަށް ކުރިން ވާނެތާ އޮޅުން ފިލުވާލަން ބެލުންތެރިން ހަމަ ފަހަރެއްގަ ހިތުގަ ސުވާލު އުފެދިފަ އިނދެދާނެ. ކޮން ދުވަހަކުބާއޭ މީތި އެއާ ކުރާނީ؟ ވީކްލީ ކިހިނެއްބާ އިންނަނީ؟ މި ފަސްޓްގަ ފުރަތަމަ އެޕިސޯޑް މި ދެއްކީ. ދެން ހަމަ ކޮންމެ ހަފްތާގެ ފްރައިޑޭ. މި ފްރައިޑޭގަ. އޯކޭ. އިންތިޒާރު ކޮށްލަން ވެސް އިނގޭނެތާ މިހާރު ދޯ.